ครับผม ผมตาราชสีห์ครับ มื้อนี้มื้อฤกษ์ดีวันดีครับ มาเอาเสาลงหลุมครับ บ้านใหม่ พี่น้อง ญาติพี่น้องเต็มเลยครับผม บ่ครับ ยังบ่มาครับ เดี๋ยวไปรับใหม่อยู่ นี่นะครับ รถผม เป็นกู้ภัยครับ ทำงานกู้ภัย อาสามูลนิธิร่วมกตัญญู เขตอำเภอคอนสวรรค์ครับ อันไปก่อนเด้อ ได้เด้อ ไปก่อน อันนักว่าเนี่ยสิไปพ่อสันเด้อ เวลาไปเนี่ยขึ้นบ้านใหม่อะไรเนี่ยสิไปบอกอีกเด้อ ลงกะมาครับ ครับผม เพิ่นกำลังพากันเอาเสาลงหลุมครับ เสาตรี เสาโท เสาเอกครับ โอ้ ลึก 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 เสาทั้งหมด 21 ต้นครับ หลังใหญ่ครับ งบประมาณสร้าง 1,700,000 บาทครับ โครงเหล็กก็เฮ็ดสร้างมาเรียบร้อยแล้วครับ พร้อมลงหลุมครับ เล้าก็ย้ายแล้ว เมื่อวานนี้ลืมถ่ายอัดคลิปไว้ครับ ตันนั่นบ่พ่อนะ ตันเฮ็ดหยังแล้วบ่ แล้วบ่ จ้ะ ทำเมื่อกี้แล้วเป็นสองต้น อ๋อ เล็กมากครับนี่ เสียงใหญ่อยู่ เดี๋ยวเราปลาสองท้องทำเมื่อกี้นั่น ยังบอกว่าดินดีแล้ว ได้ดินดีนะ หินแร่น้อยอะ หายากดินหินแร่ปะเนี่ย สัญญาสร้าง 4 เดือนครับ 4 เดือนเสร็จ บอกก็จัง มาเลยครับ กินข้าวนำกัน โอ้ มีฮอดพญานาค น้ำอัดลม ไอ้สัว ขั่วหมู ขั่วหมู โอ้ แกงไก่ กินบ่ ใส่บักฟัก เอามาเลยตั้งนั่นบอกเอามา มีลาบหมูสุกครับ อาหารเฮา มาเด้อ มาเด้อ กินข้าวนำกันครับ เนื้อที่ทั้งหมด 1 ไร่ครับ 1 ไร่เต็ม ถมที่ 300 รถครับ